హలికింత ఓ వారికే. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో ఉంటుంది, అలాగే ఇన్స్టాగ్రామ్లో కూడా ఉంటుంది. అక్కడికి వెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో చెప్పండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి, అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది ప్రతి ఫోటోకి. ఇదే ప్రాసెస్ తో మొత్తం ఫోటోస్ ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇదే ప్రాసెస్ తో మొత్తం ఫోటోస్ ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇక్కడ కింద ఫోటో ఉందిగా, ఈ ఫోటోని పైన వచ్చి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఫోటో దిగు, ఫస్ట్ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్రతి ఫోటోకి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి. కంటిన్యూగా ఒక్కటే ఎఫెక్ట్ వస్తుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్కటే ఫోటో ఒకటే ఎఫెక్ట్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఈజీగా కంప్లీట్ చేసుకోవచ్చు. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా కంప్లీట్ అయిపోయింది. సో ఇక్కడ 24 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ చేసి సో ఇప్పుడు ఫోటో, లోగో అండ్ ఫాటా ఈ మూడింటిని తీసేయండి. ఫోటో, లోగో, సాంగ్ మూడింటిని తీసేసి కాపీ 16 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి మళ్ళీ బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 60 లేయర్స్ ఉంటుంది, పేస్ట్ వేసుకోండి. సో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్రతి దానికి లిరికల్‌కి ఎఫెక్ట్ ఉంటది. మీరు ఏం చేయాల్సిన అవసరం లేదు. లాస్ట్ వరకు ప్రతి ఎఫెక్ట్ ఇలాగే వస్తుంది కంటిన్యూగా. సో ఇలా ప్రతి దానికి సేమ్. ఒకవేళ కలర్ ఏదైనా చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. అది మీ ఇష్టం. సో లాస్ట్ వరకు ఇక్కడ వరకు సేమ్ ఉంటది. సో ప్రతి దానికి సేమ్ ప్రాసెస్. సో పేస్ట్ చేసుకుంటే కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.